Lesson 12 Request sentences. ప్రార్థనా వాక్యాలు. మనం ఎవరైనా పెద్దవాళ్ళతోని గౌరవనీయులతో మాట్లాడినప్పుడు మనం కేర్లెస్గా రెక్లెస్గా మాట్లాడకూడదు. వాళ్ళకి మనం గౌరవించి మాట్లాడడం చేయాలి. అలాగే మాట్లాడే విధానంలో కొన్ని పద్ధతులు మీకు ఇక్కడ కొన్ని సెంటెన్సెస్ మీకు ఇప్పుడు చెప్తాను. అవి నేర్చుకొని అవి పెద్దవాళ్ళ దగ్గర ఉపయోగించడం చేయండి. నెంబర్ 1, ప్లీజ్ కమ్ ఇన్. దయచేసి లోనికి రండి. నెంబర్ 2, ప్లీజ్ బీ సీటెడ్. దయచేసి కూర్చోండి. 3, ప్లీజ్ స్పీక్ స్లోలీ. కొంత నెమ్మదిగా మాట్లాడండి. చూడండి, ఇలాంటి పదాల్లో మేము ప్లీజ్ స్పీక్ లౌడ్లీ అని కూడా అనొచ్చు. మన పదాలు కొన్ని మనం మారుస్తూ ఉండొచ్చు సందర్భాన్ని బట్టి. అది అలవాటు చేసుకోండి. నెంబర్ 4, ప్లీజ్ హ్యావ్ సమ్ కూల్ డ్రింక్. ఇది కూడా అంతే. కూల్ డ్రింక్ తీసి మనం ఇంకేదైనా పదం పెట్టి ప్లీజ్ హ్యావ్ సమ్ టీ ఆర్ ప్లీజ్ హ్యావ్ సమ్ మిల్క్ అట్లా మనం చెప్పచ్చు. నెంబర్ 5, ప్లీజ్ అలౌ మీ టు సే. దయచేసి అనుమతిస్తే మీతో చెప్తాను. నెంబర్ 6, ప్లీజ్ బీ రెడీ. దయచేసి తయారుగా ఉండండి. నెంబర్ 7, ప్లీజ్ డూ కమ్. దయచేసి రావడం చేయండి. ఇక్కడ డూ కమ్ అని ఎందుకు అన్నామంటే మనం వాళ్ళని మనస్ఫూర్తిగా పిలుస్తున్నట్టుగా లెక్క. ప్లీజ్ కమ్ అని కూడా మనం చెప్పచ్చు. కానీ ప్లీజ్ డూ కమ్ అంటే మనం వాళ్ళు తప్పనిసరిగా మీరు రావాలి అనే సందర్భంలో ఆ డూ ఉపయోగిస్తే అది కొంచెం గౌరవంగా ఉంటుంది. అయితే అన్నిటికీ అలా ఉపయోగించకూడదు. కొన్ని సందర్భాల్లో మనం వాటిని డూ అని ఉపయోగిస్తాం. ప్లీజ్ డూ కమ్. దయచేసి రావడం చెయ్యండి. ప్లీజ్ కమ్ అని కూడా అనొచ్చు. ప్లీజ్ ట్రై అగైన్. దయచేసి మరలా ప్రయత్నించండి. నెంబర్ 9, ప్లీజ్ వెయిట్ ఎ బిట్. దయచేసి కొంచెం ఆగండి. నెంబర్ 10, ప్లీజ్ కమ్ హియర్. దయచేసి ఇలా రండి. 11, ప్లీజ్ కమ్ నియర్. దయచేసి దగ్గరకు రండి. నెంబర్ 12, ప్లీజ్ రిప్లై. దయచేసి జవాబు ఇవ్వండి. 13, ప్లీజ్ అలౌ మీ టు గో. దయచేసి నన్ను వెళ్ళనివ్వండి. నెంబర్ 14, ప్లీజ్ సైన్ హియర్. దయచేసి ఇక్కడ సంతకం పెట్టండి. నెంబర్ 15, ప్లీజ్ కీప్ క్వైట్. దయచేసి నిశ్శబ్దంగా ఉండండి. నెంబర్ 16, యాజ్ యూ లైక్, యాజ్ యూ ప్లీజ్. మీ ఇష్ట ప్రకారమే. ఈ విధంగా మనం పెద్దవాళ్ళకి మనం ప్లీజ్ అని పెడుతూ మర్యాదగా మనం వాళ్ళని రిక్వెస్ట్ చేసి ఏదైనా సందర్భంలో మనం మాట్లాడడం చేయవచ్చును. ఇవి మీరు బాగా ప్రాక్టీస్ చేస్తే మనకి ఇంగ్లీష్ బాగా ఉంటుంది.